안녕하세요. 연우입니다. 그리고 커피 한 잔 이렇게 마시면서 또 시작을 했습니다. 살다 보니까 커피잔 내려놓을 시간이 없었습니다. 잠시만요. 내려놓고요. 오늘 또 이렇게 시작이죠. 시작이라고 해야 되나요? 아니면 어떤 얘기를 해야 될지 모르겠지만 시작입니다. 아침에 시작이고 월요일이 시작이고 다들 또 날씨가 이렇게 햇빛이 지금 딱 있진 않아요. 어떤 데 보면 햇빛이 쨍하고 뜨는데 오늘은 또 햇빛이 쨍하고 뜨는 그런 날씨는 아닌 것 같습니다. 아까 나오다 보니까 비가 많이 내렸던 것 같아요. 또 비가 온다. 뭐 왔다 안 왔다 하는 그런 장마라는 그게 있는 것 같습니다. 아무래도 내릴 때 쫙 내리고 딱 그쳐주면 좋은데 그런 부분은 아닌 것 같아요. 오늘도 출근하시면서 또 회사 나와서 커피 한 잔 하나 기울이면서 또 커피 마시면서 많이 시작하는 그런 부분인 것 같습니다. 연우도 또 이렇게 아침에 나와서 이렇게 그잖아요. 스트레스 받기도 하고 어느 부분에서도 그렇고 맨날 반복되는 그런 날이잖아요. 오늘도 행복하고 좋은 날 시작해보자고요. 연우가 또 소음에 대해서 이제 다시 시작할 겁니다. 매일 같아요. 맨날 바닥에 깔려있고 어느 부분에서는 뭐 다른 일정이나 뭐 하고 맨날 같은 그런 일인 것 같습니다. 연우가 항상 얘기하죠. 바닥 소음이라는 거, 그 부분에서는 잡혀있다. 그죠? 다른 부분은 아직 돼 있는 게 없어요. 사실적으로. 실질적으로 무엇을 하는 거와 벽이나 옆에서 들리는 거나 어느 공간에서 들리는 거와 그 부분에서는 아직은 뭐가 돼 있는 건 아직 없는 거 아닙니다. 하지만 벽이나 어떤 부분에서 지진이나 이런 부분에서 돼 있는 게 있어요. 하신 분이 계세요. 하지만 그 부분에서는 그죠? 두터움과 어떤 부분, 그 부분에서 전체적인 거 갖고 가야 되는 부분이기 때문에 너무 범위가 좀 넓다. 이런 얘기를 하고 싶습니다. 모든 얘기를 할 때는 연우 생각을 얘기하고 연우가 이제 좀 알고 있는 부분이나 뭐 어떤 부분을 얘기하는 적이에요. 그냥 이렇게 조금 알기 때문에 그런 얘기를 하는 거거든요. 많은 걸 아주 많이 알고 있진 않아요. 왜냐면 그 자체에서 제가 파고들어서 하는 부분도 있지만 무엇이다, 뭐다라고 얘기할 수 있는 부분은 아직 아닌 것 같습니다. 소음의 바닥 소음에 대해서는 얘기를 확실히 하지요. 잡아주는 그죠? 그 부분적인 거, 그 어떤 해가 있는지, 어떤 뭐가 있는지 막 그런 부분. 다른 얘기도 많이 하세요. 많이들 하시는데 그 부분에서는 그게 참 글쎄요. 잠깐의 효율이 있겠지만 어느 부분에서는 좀 이렇게 뭐라고 확실하게 얘기를 할 수 없을 것 같습니다. 왜냐면 나름대로의 최고 저기를 하고 계시기 때문에 그 부분에서는 제가 끼어들어서 이렇다 평가할 수 없다. 그 부분. 그래서 말을 좀 어떤 때는 이렇게 갈 때가 많습니다. 연우 같은 경우는 바닥에 인테리어 쪽이라고 했잖아요. 계속 얘기하는 부분인데 인테리어 쪽, 그죠? 항상 깔려 있습니다. 그 부분에서 무엇을 어떻게 하느냐. 색채도 내가 항상 보여주죠. 색이라는 건 어마어마한 색이 있다. 나무, 그죠? 나무 부분에서도 넣을 수 있는 부분이죠. 붙일 수 있는 부분이든 어떤 부분이든 어마어마한 가짓수가 많아요. 색채도 색깔도 내가 원하는 쪽을 할 수 있는 부분이 어마어마하다. 알지 못하는 그죠? 알지 못하는 그 부분에서도 엄청나다. 이런 얘기를 하고 있습니다. 연우가 계속 얘기하는 부분이에요. 지금 우리 보면 이렇게 보면 재해라는 자연재해다, 재해다 막 이런 얘기 하잖아요. 오늘 또 연우가 또 푼수를 떨어볼 겁니다. 또 어떤 부분에서
근데요, 자연이라는 것도 있겠지만, 그죠? 바다가 한 번에, 저도 그걸 본 적이 있어요. 방파제에서 무엇을 하기 위해서 딱 있는데, 파도가 와서 한 번에 쓸어가 버렸어요. 그런 것도 보고, 듣기도 하고, 뭐 하지만, 그건 어떻게, 진짜 자연재해는 막을 수가 없어요. 어떻게 제가 그 위에다가 뭘 할 수 없는 부분이고 다 막아버릴 수 없는 부분이고 그저 그 힘에 의해서 밀고 가고 하는 부분이 있는 것 같습니다. 그런 부분 우리가 인위적으로 만든 부분 죄도 있다고 봅니다. 스스로가 만든 인간이 만든 그런 부분적도 있지 않을까 싶은 생각이 듭니다. 무엇을 하고 무엇을 만들고 그런 부분에서도 많은 저희가 있다고 봅니다. 연우 같은 경우 어마어마한 그런 게 있다라는 생각이 듭니다. 오늘도 또 방송하면서 이런 부분에서 어떤 부분을 파고들어서 어떤 얘기를 하면 그 부분에서도 제가 쟤는 알지도 못하면서 저런 소리를 해 라고 하는 그것도 있다고 봅니다. 여러 가지 그 때문에 얘기는 하지만 얘기를 하지만 그 부분에서 제가 이거 이래요 저건 이게 맞아요 라는 얘기는 거의 안 하는 부분입니다. 그래서 어떤 부분 그저 할 수 있는 부분 현실 모두 이렇게 뭉쳐졌을 때 그 어떤 하나의 얘기를 할 수 있지 않나라는 생각이 듭니다. 항상 연우가 이제 위에 보면 다리 쪽에도 올려놓고 건축 쪽으로 해놓은 것도 있다. 하지만 전체적으로는 제가 안 파고듭니다. 왜냐면 제가 짓는 건설사가 아니기 때문에요. 건설과 시행사 쪽이 아니기 때문에 제가 함부로 그 나머지 부분에서는 말을 할 수가 없어요. 그냥 이 제품에 대해서 이렇게 만들어서 효과가 되게 좋습니다라고 얘기를 하지만 그 이상의 것은 연우가 파고들고 할 수가 없는 부분이 있다. 그런 얘기를 하고 있어요. 제가 아무리 무언가를 얘기하고 뭐 하고 싶어도 할 수 없는 부분이거든요. 왜냐하면 제가 지금 하고 있지 않기 때문에 어느 부분에서 치고 나가서 위에서 얘기할 수 있는 부분이 아니기 때문에 그냥 아주 소소하게 얘기하는 그 얘기로 끝나고 말로 끝나고 하는 부분이에요. 저희도 금형 쪽 금형 셋 쪽 그 부분에서는 제가 자신있게 얘기할 수 있어요. 금형을 만들 때, 쇠를 만들 때 이 부분, 이 구간에 대해서 파고들어서 얘기할 수 있는 부분에서는 제가 자신있게 얘기하죠. 이거는 이렇습니다. 이 부분에서는 어려울 것 같습니다. 제가 항상 얘기하지만 우리 보면 저희 연우 쪽에 보면 1000계다, 몇백 계다, 몇천 계다는 거의 그죠. 어느 하나에 묶여진 거 보면 크지만 일부 구간적으로 하나를 보면 별로 그죠 큰 저기가 아니에요. 그러나 몇만 개라는 것도 마찬가지예요. 제가요 어떤 일이 있었냐면요, 이 만드는 부분에서 이 파이프처럼 생긴 게 있어요. 저도 그거를 한 5년 전이죠. 그거를 만든다고 하셔가지고 그 부분을 알아봤던 과정이 있었어요. 그래서 이렇게 이제 그것만 하시는 분이 계세요. 어떤 가공을 거쳐서 그런 부분이 아니라 제가 견적을 한번 받아보러 갖고 다녔어요. 왜냐면 그 부분은 저도 알아본 한 6, 7년 됐을 거예요. 그때 당시에 이렇게 얘기가 와서 이 부분을 이렇게 어떻게 할 수 있어? 라고 얘기를 해서 제가 그랬어요. 용접 부분에서 이렇게 하는 부분은 어떤가요? 안 된대. 그걸 자체를 뽑아내줘야 되는, 그냥 생산해줘야 되는, 그리고 이제 자르고, 그때 한 3T였어요. 3T가 넘었죠? 3.5T. 그 부분에서 이제 뽑는 부분에서, 그것만 또 하시는 분들이 계세요. 막 엄청나요. 두께도 진짜, 5T, 6T, 10T. 빼주는 그런 거를 봤었거든요. 근데 갔는데 이제 파이도
골고루 해요. 어느 파이, 뭐 파이 막 엄청 큰 것도 있고 하지만 거기 사장님이 나가시는 말씀이 뭐라고 하냐면 예를 들어서 그죠? 이게 이 과정을 해요. 하는 건 좋은데 그 부분이 몇 개라는 거는 이제 우리가 따져서 파이프 길이를 딱 해서 절단했을 때는 원하는 대로 하잖아요. 근데 가공과 절단 비용과 그 빼는 비용이 어마어마하더라고요. 그죠? 그래서 다가설 수가 없었어요. 할 수가 없었어요. 제가 그래서 그 부분에 얘기했어요. 이 액수를 해서 그걸 하시겠냐. 선택을 하셔라. 하지만 이 부분은 포기하시는 게 나을 것 같다라고 얘기한 적이 있습니다. 왜냐면 저희 가까이 있거든요. 그거 하시는 분. 그런데 그 대표님이 하는 말이 그냥 몇십만 개 계속 지속된다면 해도 그 가격을 맞춰줄 수 없다는 거예요. 그 부분을 얘기하시더라고요. 그때 당시에 그 하나에 그렇게 아주 크지가 않았어요. 그런데도 하나에 7만원 돈이라고. 그때 당시에 그랬어요. 그런 과정을 거쳐서 하는 부분이 없었어요. 그리고 자기들은 주문제로 가야 된다고 얘기를 하더라고요. 주문. 이게 그냥 일상에 남아있는 부분이 아니기 때문에 그 빼는 부분에서 자기들이 맞춰서 그 파일을 빼려면 주문제로 가요. 말씀하시더라고요. 주문. 미리 그거 어느 정도 기다려야 되나요? 하니까 한 달 반 내서 2달을 기다려줘야 된다 말씀하셔서 저도 그때 그 대표님한테 저희한테 물건 갖고 오셨을 때 그랬어요. 이걸 다른 부분으로 바꾸셔야지 맞출 수가 없는 부분입니다. 저는 그대로 오픈 가거든요. 왜냐면 그 부분에서 얘기를 해주고 보면요, 제가 하나 이렇게 놀로 말한 것도 있어요. 3T, 2.5T를 말하면 되거든요. 보여줄까요? 그 부분에서도 그거를 통째로 가기 위해서 제 그 사이즈를 한번 말아서 한번 해본 적이 있습니다. 하지만 전혀 말하자면 잘하면 3분의 1 가격 그 부분인데 이 부분으로 가면 그 전체를 다 해줘야 되는 부분이 있더라고요. 그래서 제가 한 6년 정도 됐을 거 5, 6년? 근데 그분도 그래서 포기를 하셨던 기억이 있습니다. 이 가는 부분, 그런 부분에서 그죠? 그거는 바꿀 수 없는 부분이다. 근데 제가 이렇게 용접 쪽에 또 얘기를 하게 되는데요. 제가 용접 쪽에 어마어마하게 파고들어 본 적이 있어요. 왜냐면 제가 용접을 하고 있거든요. 직접적으로. 근데 그것도요, 재료 따라서, 그죠? 농도 따라서. 우리 보면, 어느 부분에서 보면요, 꼭 봉대 잡고 용접을 해서 튼튼하다, 그죠? 막 하다 보면 막 사사. 근데 요즘에는요, 이 부분적으로 제가 이렇게 보면은요, 용접이 딱 돼 있잖아요. 얘만 떨어져 나가지 않아요. 제품이 꼭 부러지면 부러졌지 용접 부위에서는 그만큼 강하더라. 그 정도 해봤어요. 어느 부분에서 쇠든 뭐든 요즘에 어마어마해요. 자동으로 제가 센터 갖고도 센터 딱딱딱딱 가접을 해놓은 다음에 쫙 돌려서 용접할 수 있는, 그죠? 근데 액수가 이제 비싸죠. 그 기계 하나도 사기 위해서 1,000만 원 넘는 돈을 또 드려야 되는 그런 부분. 지금 현재로 좋은 게 자꾸 나오다 보니까 2,000만 원 했던 게 1,000만 원대로 떨어진 부분도 있고요. 자동이라는 거, 그죠? 요즘에 부분에서 이렇게 딱 자르면 그 부분만 계속 반복되는 부분도 있어요. 수작업이라고 하면 요즘엔요, 꼭 이 뭔가를 대고 하는 게 아닌 자동적으로 부분적인 게 나와서 진짜 1000kg도 버틸 수 있는 그런 힘이 주어진다. 그런. 근데 고집하는 게 있기도 합니다. 어느 부분에서 이거는 흠이 없어야 돼. 틈이 없어야 돼. 그런 부분에서 알공 같은 경우도 그런 게 있어요. 결 따라, 물결 따라서 해서 하는 부분.
근데 요즘에는요, 좋은 기계가 많아서 그죠? 스댄이든 무엇이든 용접할 때. 다만 하나 제가 항상 얘기하죠. 돈하고 연결되는 부분이다 보니까 기계가 되게 비싸요. 그래서 그거 못하는 부분이에요. 큰 업체, 대기업체 같은 경우는 그거 뭐 구매하는 거. 왜냐면 이 사람이 힘들 때 10개를 했어요. 근데 얘 같은 경우는 힘듦이 없잖아요. 어떤 저희가 걸리지 않는 한은 100개가 할 수 있는 부분, 그런 부분이 있습니다. 그래서 자동으로 하는 게 더 선호하죠. 왜냐면 사람이 뭔가가 이렇게 했을 때 다가오는 아다리 걸린다, 뭐하다. 사람은 힘이라는 게 한계가 있지 않나라는 생각이 듭니다. 그런 부분에서도 차이가 많아요. 연우가 이렇게 그런 라인적인 무언가를 볼 때는 그렇습니다. 그런 부분 많이 느껴요. 그 부분에서 기계가 2억이 갈 때도 있고요. 얼마가 갈 때도 있어요. 하지만 그 부분에서 들어가는 부분에서 사람이 하는 것보다 또 깔끔하게 나오는 부분도 어마어마하고요. 되게 아주 좋은 거 너무 많아요. 저는 그 기계 쪽으로 보면 제가 이제 이렇게 얘기하면 하시는 분이 그거 어떻게 알았어요? 그런 게 있는 거 어떻게 합니까? 그런 얘기를 하세요. 근데 연우가 하나 여기 하는 건 어딘가 수입을 하든 무엇을 하든 그 부분에서 해결해 줘야 되는 부분이 따로 또 있습니다. 그 부분은 또 연우가 또 이렇게 치고 나가면 안 될 것 같아서 하자. 그리고 보면 저희도 이제 시대가 있잖아요. 나이가 있고 하다 보니까 옛날에 이렇게 했던 부분에서 많이 돼 있어요. 근데 요즘에는요, 시대가 저희 보면 시대를 따라가야 된다라는 얘기 실감을 합니다. 진짜 제가 느껴요. 많이 느껴요. 어느 부분에 느끼냐면 실질적으로 그죠? 나는 요거를 고집하는 거예요. 이랬을 때 저도 마찬가지. 현실적으로 눈으로 보고 그 부분에서 직접 저는 부딪혀야 그 부분에서 조율과 모든 게 된다고 생각하지만 때로는 이런 자동이나 무엇이 들어가는 부분에서는 좀 다른 내가 모르고 있었던 부분이 어마어마하게 크구나 라는 생각을 또 해보게 되고 제가 이 부분에서 어떻게 접목시켜서 그죠? 그 부분 하느냐에 따라 틀립니다. 자동은 자동이지만 사람이 껴서 있어야 할 부분에서는 껴서야지만 되게 빠른 그저 성과가 있지 않나라는 생각도 해봐요. 자동이라는 거는 자동이에요. 그죠? 그 부분에서 하는 부분에서 뭔가 이루어져서도 어느 부분에서는 사람이 또 껴 있어야 되는 부분이 꼭 있다라는 생각이 듭니다. 제가 항상 무엇을 어떻게 부분에서 하지만 부분적으로 이렇게 기술자들과 얘기하다 보면 저희 그래요. 금융 설계나 부분적으로 얘기하다 보면 어떤 걸 느끼냐면요. 고지식해요. 내가 했던 과정, 내가 한 과정 그런 부분에만 얘기를 합니다. 이 부분에서만. 하지만 조금만 귀를 열고 보면 다른 부분에서 이거를 메꿔서 더 빠른 과정이나 어떤 부분을 볼 수 있다고 보지 못하는 게 없어요. 그 부분만 조금만 고쳐지면 좋겠다. 그래서 우리 기술팀들하고 저하고 좀 그 부딪힘이 좀 있어요. 생각하는 게 그런 저희가 있다는 얘기죠. 저 같은 경우는요, 갖고 와요. 그러면 이 제품을 찍었던 그 부분적인 거를 다 검토를 해야 되는 부분이거든요. 아무리 거기 어떤 부분에선 제대로 됐다 하더라도 검토해서 부분적으로 다 저기를 하고 완벽하게 이렇게 좀 해야 여기서 1mm, 2mm 차이가 있겠지만 그건 쉽게 잡을 수 있는 부분 아니겠는가라는 얘기를 해요. 그러면 솔직히 힘은 들지요. 이 모든 걸 분리해서 확인하고 하니까 이 더운 날씨에 짜증도 나고 모든 부분이 그렇습니다. 저희 같은 경우는 그런 식으로 가요. 다른 역에서는 확인 안 하고는 할 수가 없지 않냐라는 얘기를 제가 좀 강하게 하다 보니까 어떤 때는 힘든데 이거 해서 이렇게 하면 안 되냐라는 얘기를 물을 때도 있어요. 그 부분에서는 제가 고집일 수도 있어요.
상대로 보면 고집스럽고 좀 부분적인 부분에서 요즘에는요 이렇게 그죠? 옛날에는 뭘 만들어서 뭐 하고 했지만 요즘에는요 이렇게 또 이 제품을 한다고 하면 옛날 같은 경우는 뭐를 만들어서 깎아서 막 그랬잖아요. 지금은요 그렇지가 않은 게 많아요. 그냥 요링식으로 밀어버리면 그 모양이 깔끔하고 예쁘게 나옵니다. 그 부분. 근데 옆에 부분에서 가공을 한번 들어가셔도 돼요. 어쩔 수가 없어요. 왜냐면 무엇을 찍어도 그 부분에 사상이라는 게 들어가듯이 똑같은 부분이 있다고 봅니다. 하지만 우리가 깎았을 때 그죠? 부분과 노링 같은 걸 한 번에 밀어서 했을 때 무엇이 빠를까요? 노링이 빠를 겁니다. 그런 부분이 지금 많이 앞서 있다는 얘기죠. 모든 부분에서. 기술적이다? 무엇이 아니라 기계의 부분에서도 되게 좋은 저기가 많이 우리가 알지 못하는 그죠? 제가 관여가 없으면 알려고 하지 않거든요. 사실 실질적으로. 하지만 저 같은 경우는 어느 부분 그죠? 용접이라는 게 들어간다 그러면 그 부분에서 어떤 기계가 있고 어떤 부분이 있고 어떤 저희가 이거 많이 파악됩니다. 왜냐하면 깔끔하고도 예쁘고 딱 튼튼하고 그죠? 무엇을 했을 때 떨어지지 않는 거. 이 부분에서 저는 이제 제가 모르는 여기에서는 또 얘기를 하죠. 이거 자신할 수 있습니까? 이 부분에 이거 했을 때 이탈되는 부분이 어느 정도 힘을 받습니까? 이탈됩니까? 이게 떨어집니까? 절대 안 떨어집니다. 그럼 확답을 들어야지만 또 다른 부분을 또 물어보고 또 진행하는 과정이 있습니다. 연우 같은 경우는 어느 보면 제가 얘기하자면 항상 작은 규모에서도 그 부분을 모든 걸 이렇게 진짜 제가 100이라는 건 없다겠잖아요. 하지만 완벽하게 갖추고 계신 분이 계세요. 오랫동안 자기가 직접 해봤고 뭐 하면서 터득하고 기계와 조합돼서 하나 일체가 됐을 때 아주 최고의 그런 기술을 갖고 계신 분 되게 많습니다. 뻗어 있는 부분에서 알려지지. 제가 연우가 얘기하죠. 내가 아무리 저기 하더라도 내 스스로를 그 어떤 데 퍼뜨릴 수가 없어요. 그 자체가 힘들다는 얘기죠. 그게 과정이 쉽다면 아마 어떤 부분이든 기술적이든 뭐든 좀 쉬울 수가 있어요. 그 부분, 그분들도 저도 마찬가지로 다 모든 게 빨리 해결되고 풀리겠지만 그렇지 않은 부분에서 막혀 있는 부분이 많다. 산이 높잖아요. 그거 한 계단 한 계단 올라가려고 하면 어마어마한 저희가 걸립니다. 그렇게 알고 있어요. 어느 같은 경우. 그리고 좋은 인연 만나면 또 이렇게 한순간에 또 풀리기도 합니다. 그래서 연우가 항상 이렇게 생각하면서 하는 얘기가 좋은 인연이 닿았을 때는 한순간에 어려움이 딱 풀리면서 그 업체가 그냥 한 번의 중소기업이 되고 그렇게 올라갈 수 있는 부분도 생긴다. 그렇게 생각합니다. 오늘도 시작 부분에서 또 여러 가지 그렇잖아요. 다들 오늘 그래 일주일을 어떻게 짜여서 짜임새 있게 뭐 하는 부분에 어떻게 굴릴까라는 생각으로 오늘 바쁠 것 같습니다. 다들 모든 분들이 바빠요. 대표님들도 바쁘고 회장님들도 바쁘고 밑에 분들도 왜냐하면 회장님한테 또 보고해야 되고 그런 부분에서도 어려움 같은 게 또 항상 있더라라는 얘기를 합니다. 연우가 또 오늘은 일찍도 아니에요. 20분 넘었어요. 오늘 방송을 또 여기까지 할 겁니다. 다른 부분에서 저도 이제 오늘도 해야 될 게 있어서 여기까지 또 아침 인사하면서 마칠 겁니다. 모든 부분에서 그죠? 오늘 이랬어, 내일 저랬어, 내일 또 똑같이 연우가 또 방송을 할 거고. 오늘은 그 많은 저기에서 30분 넘게 40분, 50분 하고 싶지만 하루 종일 하고 싶어요. 그럴 때도 있어요. 그러니까 재밌거든요. 모든 게. 제가 일하는 것도 마찬가지지만 즐거워요. 무엇을 하기 위해서 하는 부분이다. 행복합니다. 오늘도 월요일이잖아요.
제가 항상 얘기하지만 이 더위, 어차피 더위가 오잖아요. 그 부분에서 많이 스트레스 받지 마시고 더위 더워 했을 때 시원한 물 그냥 갑자기 들이키면 안 좋고요. 얼음 항상 얼음물도 한 잔 마시고 하면서 버텨내야 되는 부분이 있다고 생각합니다. 또 오늘도 연우랑 같이 또 모든 거를 파이팅 하면서 오늘 하루도 행복한 하루 한번 시작해 보자고요. 층간소음에 대해서 항상 옆에서 얘기하면서 뭐 하면서 수다와 푼수도 떨고 있는 연우는 이만 물러가겠습니다. 오늘도 행복한 하루 되세요. 즐거운 하루 되세요. 항상 감사하고 고맙습니다. 연우는 이만 물러가겠습니다. 감사합니다.